ครับ สวดๆ ให้ครับ สาวงามครับ ยังมี จะเบิดแล้วบ่ครับ ค่ะ ยังไม่พอค่ะ เอ้อ อย่าสิว่าสี่เพลงนะ สิบ่เหงาติ ค่ะ ยังไม่พอแค่นี้นะคะ ยังมีต่อค่ะ เอาคักๆ ครับ บุญบ้านเฮา รักอ้ายที่แก่งสะพือ ค่ะ จากชมรมแอโรบิกโพตาก คู่แรกเตรียมไปเลยครับ ตอนนี้ผู้ว่าจะเดินไปจุดพากเรือครับ คู่แรกเตรียมปล่อยแจ้งไปเลยครับ คู่ที่หนึ่งคู่ใหญ่ ค่ะ ขุนทัพกับอมรินทร์ เทพอมรินทร์วารีเข้าทุ่นเลยครับ ท่านผู้ว่าจะไปภาคบรรยายให้เกียรตินะครับ ผู้เปิดสนาม ตัวจริงเสียงจริง ผู้ว่าสิเว้าเอง มาจะพากย์ซอยกันมา ค่ะ นับเป็นเกียรติอย่างยิ่งนะคะ สำหรับในวันนี้นะคะ คู่แรกแหกหมานเรือยาวใหญ่ 50 ฝีพายนะคะ ได้รับเกียรติจากท่านผู้ว่าราชการจังหวัดอุบลราชธานีนะคะ นายสุภสิทธิ์ กอเจริญยศนะคะ ให้เกียรติภาคบรรยายสำหรับคู่แรกแหกหมาน เปิดสนามในวันนี้ เดี๋ยวให้ท่านนั่งให้พร้อมก่อนแจ้งมานะครับ เดี๋ยวจะเชิญท่านไปนะครับ ค่ะ ค่ะ คู่ที่สองไปที่จุดปล่อยเลยนะคะ คู่ที่สองที่สามค่ะ เตรียมเข้าจุด คู่สองครับ ก็ขอกราบสวัสดีมิตรรักชาวเรือนะครับ ในรอบ 10 กว่าปีที่ได้จัดการแข่งขันเรือยาวชิงถ้วยพระราชทาน พระบาทสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ ลง YouTube พระพันปีหลวงนะครับ และถ้วยประทานทูลกระหม่อมหญิงอุบลรัตนราชกัญญา สิริวัฒนาพรรณวดี เชิญท่านนายกครับ นั่งเลยครับ ครับ วันนี้เทศบาลเมืองพิบูลมังสาหารได้รับเกียรติอันสูงสุดครับ จากท่านผู้ว่าราชการจังหวัดอุบลราชธานี ท่านสุภสิทธิ์ กอเจริญยศ ให้เกียรติมาเป็นผู้บรรยายการแข่งขันเรือยาวในปีนี้ ขอเสียงปรบมือดังๆ ต้อนรับท่านอีกครั้งหนึ่งครับ สนามไหนได้ท่านผู้ว่าไปครับ ไม่มีค่าจ้างนะฮะ ทำหนังสือเชิญอย่างเป็นทางการ ถุย แม่นตัวเนาะ ผู้ว่าคนของประชาชนครับ ไม่ใช่ว่าเที่ยวเดียวนะครับ น่าจะทั้งวันเลยนะครับ ครับ เอาฟังเสียงท่านผู้ว่านิดหนึ่งครับ เสียงท่านผู้ว่าครับ เอาไมค์สายครับท่านผู้ว่า ถึงจะเสียงดีครับ ครับ เสียงดีอยู่ที่ไมค์นะครับพี่น้องครับ เอาปั๊บปั๊บปั๊บให้แน่ครับ การถือโอกาสนะครับ พ่อพี่น้องชาวเมืองพิบูลมังสาหารนะครับ หรือเมืองพิบูลเฮานะครับ ผู้ว่านะครับ ผู้ว่าใหม่แต่หน้าเก่านะครับ เคยเป็นรองผู้ว่าการจังหวัดอยู่นี่ 4 ปีนะครับ ย้ายไป 2 ปีกลับมาหาพี่น้องคือเก่า มื้อนี้ได้รับมอบหมายให้มาร่วมพากย์เรือพะนะนะครับ เคยแต่พากย์หนัง แม้แต่แม้มันยังฆ่าได้นะครับ มื้อนี้ลองเบิ่งพากย์เรือมันสิเป็นจังใดนะครับ พี่น้องครับ ทางร้อยเอ็ดบ้านผมก็เอิ้นพากย์เฮีย พากย์เฮีย บ้านจวงเฮีย มื้อนี้มาจวงเฮียนะ ทางอุบลมาแข่งเฮือ มาแข่งเฮือนะครับ ทางพุ้นกินบักเขีย ทางนี้กินบักเขือนะครับ เพราะฉะนั้น เนียน กินเนียนบักเขีย ผมว่า กินเนียนบักเขียครับ พ้อกันคือเก่านะพี่น้องครับ แต่ว่าตอนพากย์เฮือนี่เพิ่นได้พากย์เป็นภาษากลางเด้ เพราะว่าพี่น้องสิฟังได้ทั่วประเทศทั่วโลกนะครับ เพราะฉะนั้นเว้าอยู่นี่ได้อยู่ เป็นภาษาบ้านเฮาได้อยู่ครับ แต่ว่ายามพากย์เฮือจะต้องดูก่อนครับว่ามื้อนี้ เห็นเพิ่นเอาถ้วยมาให้ผมเบิ่งนะครับ ฝั่งแดงคือฝั่งตรงข้ามเฮาอยู่นะครับ เป็นเฮือเทพอมรินทร์วารีครับ ท่าศาลานะครับ มาจากเขื่องในนะครับ ส่วนขุนทัพ ทัพไทยมาจากบ้านทัพไทยเมืองนะครับ มื้อนี้คู่แรกแหกหมานเนาะพี่น้องครับ เฮาสิได้เจอครับ เฮือดังมาจากเมืองเขื่องในกับอำเภอเมืองนะครับ สิพ้อกันมื้อนี้อยู่สนามแห่งนี้นะครับ เพราะฉะนั้นความตื่นเต้นตื่นตา เพราะฉะนั้นยามเบิ่งเฮือนะพี่น้อง อย่าเบิ่งผู้พากย์ คันเบิ่งผู้พากย์สิจักเบิ่งเฮือบ่ทันนะครับ ให้เบิ่งเฮือ อย่าเบิ่งผู้พากย์ เอาหูฟังซื่อๆ แต่ว่าตาต้องเบิ่งเฮือ เพราะว่าเฮือมันสูสีกันแท้ ตอนที่เข้าเส้นชัยนะครับ มันอึดอึดขึ้นมานะครับ จิ๊ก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 เข้ามานะครับ มันเป็นเร่งรัดเข้ามา เพราะฉะนั้นมันตื่นเต้นตอนที่เข้าเส้นชัยนะครับ ให้เบิ่งเฮือ อย่าให้เบิ่งผู้พากย์ บางเทื่อผู้พากย์อาจสิ มันจะมีแอคชั่นดีครับ ยามพากย์เฮือนี่เพิ่นว่า มาแล้วครับ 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 จ่อเข้ามาแล้ว ใกล้แล้ว ใกล้แล้ว ไม่ใช่นะครับ มันต้องมาแล้ว อย่าเป็นเบิ่งผู้พากย์ มันคือผีเข้านี่นะครับ เข้าใจไหม ท่านผู้ว่าพูดเหมือนมีประสบการณ์นะครับ คนได้กิน